안녕하세요, 달재지기입니다. 이번 영상은 좀 특별합니다. 새 벽난로를 설치한 지 불과 10일 만에 다른 벽난로를 교체를 결정했거든요. 아마 이렇게 빨리 교체하는 경우는 흔치 않을 텐데요. 혼자 사는 덕분에 과감한 결정을 내릴 수 있었습니다. 혹시 저보다 더 빨리 교체하신 분이 계시면 댓글로 경험을 공유해 주시면 다른 분들께 큰 도움이 될 것 같습니다. 영상을 시작하기에 앞서 솔직하게 말씀드리겠습니다. 이 영상은 특정 벽난로 업체를 옹호하거나 비방하려는 의도가 전혀 없습니다. 국산이든 수입산이든 일부 판매자분들께는 다소 불편하게 느껴질 수도 있을 텐데요. 제 목표는 오직 하나, 앞으로 벽난로를 구매하시거나 현재 사용 중인 벽난로를 교체하려고 하시는 분들께 솔직하고 객관적인 정보를 제공하는 것입니다. 현재 벽난로에 만족하고 잘 사용하고 계신 분들은 이 영상이 크게 도움이 되지 않을 수 있다는 점 미리 말씀드리겠습니다. 지난 영상에서 유럽산 벽난로를 선택한 이유를 간략하게 설명드렸는데요. 이번 1부 영상에서는 왜 이렇게 빨리 교체를 결심했는지 그 이유를 자세히 알아보겠습니다. 그리고 2부에서는 제가 최종적으로 선택한 특정 업체의 제품을 선택한 이유에 대해서 꼼꼼하게 분석해 드릴 예정입니다. 벽난로 구입은 보통 건축 박람회 등을 활용하면 좀 더 저렴하게 구매할 수 있다는 건 다들 아실 겁니다. 저 역시 기존 벽난로를 몇 달 더 사용하다가 박람회를 통해 새 제품을 구매하는 것이 합리적이라는 것을 알고 있었습니다. 그런데 왜 저는 그 몇 달을 참지 못하고 바로 교체를 했을까요? 그리고 수많은 제품 중에서 왜 하필 이 업체의 이 모델을 선택했을까요? 이 영상을 끝까지 보시면 벽난로 구입을 고려하시는 분들께 정말 큰 도움이 될 거라고 확신합니다. 여러분의 고민 시간을 줄여드리고 네 번째 벽난로를 구입하면서 많은 비용과 시간을 벽난로에 투자한 제가 여러분들은 저와 같은 시행착오를 겪지 않도록 현명한 제품을 선택하는 방법을 알려드리겠습니다. 물론 저와 생각이 다르실 수도 있지만 정보를 알고 선택하는 것과 모르고 선택하는 것은 분명 큰 차이가 있습니다. 저는 구독자 5,000명의 평범한 유튜버일 뿐입니다. 이 영상은 내돈내산한 솔직한 후기라는 점을 미리 말씀을 드립니다. 내용이 다소 길어질 수 있어 총 2부에 걸쳐 자세하게 설명드릴 예정입니다. 자, 그럼 본격적으로 제가 벽난로를 교체하게 된 결정적인 이유에 대해 말씀드리겠습니다. 기존 난로도 단순히 난로 자체로만 보면 나쁘지 않았습니다. 디자인도 모던하고 괜찮았고 열 효율도 82%에 달하는 등 꽤 준수했죠. 5점 만점에 3.5점에서 4점 정도는 줄 수 있을 것 같습니다. 하지만 결정적인 문제가 있었습니다. 교체를 결심한 첫 번째 이유는 바로 부족한 화력이고 두 번째 이유는 수동 댐퍼의 불편함이었습니다. 그리고 마지막 세 번째 이유는 단관 연통의 단열 문제였습니다. 이 세 가지 이유가 도대체 어떤 영향을 줬길래 설치 10일 만에 교체를 결심했는지 차근차근 설명해 드리도록 하겠습니다. 화력이 센 난로는 약하게 조절할 수 있지만 약한 난로는 아무리 장작을 많이 넣어도 한계가 있습니다. 일반적으로 1kW당 5평 정도의 공간을 커버한다고 알려져 있는데 30평 남짓한 오래된 주택에 사는 저는 5kW 난로는 조금 제게 부족했습니다. 그렇다고 같은 가격이면 킬로와트가 제일 높은 걸로 사면 되는 걸까요? 킬로와트는 순간 최대 발열량을 나타낼 뿐 지속적인 발열량과는 차이가 있을 수 있습니다. 발열량만으로 난로의 성능을 평가한다면 드럼통으로 만든 깡통난로가 아마 최고일 겁니다. 하지만 현실은 전혀 그렇지 않죠. 물론 깡통난로도 필요한 곳이 있습니다. 야외 공사 현장이나 공장처럼 사방이 노출된 공간에서는 강력한 북사열로 추위를 막아주는 깡통난로가 아주 유용하겠죠. 하지만 얇은 철판으로 만들어진 깡통난로는 순간 발열량은 좋을지 몰라도 지속적인 난방이 필요한 가정용으로는 적합하지 않습니다. 가정용 난로는 내화물이 채워져 있어 추결과 단열을 할 수 있어야 적은 산소로도 완전 연소와 가스를 태울 수 있는 고온 유지가 가능하며 난로 설치 시 불필요한 외부 벽의 단열 공사를 생략할 수 있어 집 내부에 깔끔한 인테리어가 가능합니다. 또한 2중 이상의 철판 구조로 설계되어 대류열을 발생시키는 제품을 선택하시는 게 좋습니다. 난로가 뜨거워지면 난로 주변에 아지랭이처럼 올라오는 대류열이 발생이 되기는 합니다. 하지만 내부 구조가 2중 구조 이상으로 만들어져야지 강력한 대류 효과를 보실 수 있습니다. 교체 이유 두 번째는 수동 댐퍼의 불편함이었습니다. 벽난로는 난로 본체와 연통 시공만큼 중요한 것이
화실 컨디션을 좌우하는 댐퍼입니다. 다들 아시겠지만 수동 댐퍼는 사용자가 직접 공기 흐름을 조절하는 방식인데 화력을 일정하게 유지하기 어렵습니다. 기존 3번의 벽난로는 모두 수동이었는데 외부에서 잠깐씩 분위기 전환용으로 사용했기 때문에 댐퍼의 불편함을 크게 느끼지 못했습니다. 하지만 하루 종일 집안의 난방을 책임지는 용도로 사용하니 불편함이 크게 느껴졌습니다. 수동 댐퍼는 원하는 화력으로 조절할 수 있다는 장점이 있지만 그 화력을 지속적으로 유지하기 위해서는 장작의 연소 상태에 따라서 계속 사용자가 조작을 해줘야 되고 실제로 정확하게 조절하기도 쉽지 않고 숙련도가 필요합니다. 벽난로의 댐퍼 조절은 러프하게 말씀을 드리면 보통 3단계를 거치면서 조작을 하게 되는데요. 장작을 넣은 직후에는 나무가 잘 탈 수 있도록 댐퍼를 개방하고 화실의 온도가 올라가면 댐퍼를 낮춰서 원하는 온도로 맞춰주고 불꽃이 사그라들어 수치되는 과정에서 다시 댐퍼를 열어 화실의 온도를 유지해 줍니다. 아주 단순화해서 설명을 드렸지만 장작이 타는 2-3시간 동안 적당한 타이밍에 최소 3번의 댐퍼 조작이 필요하다는 얘기입니다. 실제로는 더 많이 하게 되죠. 벽난로 영상을 만들 정도로 오랫동안 고민하고 사용해봤지만 제대로 조절하기가 생각보다 쉽지 않았고 그 타이밍에 조절하기 위해 하루 종일 난로 앞에 붙어 있을 수도 없고요. 혹 내 난로는 그렇게 자주 조절할 필요가 없다라고 말씀하시는 분들도 계실 텐데 이런 경우는 보통 댐퍼를 닫아 장시간 신경 쓰지 않는 분들은 그렇게 말씀하실 겁니다. 그러나 댐퍼를 닫으면 작은 불로 오래 갈 수는 있어도 제대로 된 난방을 못하는 난로 본연의 역할은 하지 못하게 되는 것이죠. 난로의 목적은 불을 살려놓는 게 아니라 난방을 하는 것이니까요. 실제로 잠자리에 들기 전 장시간 신경 쓰지 않기 위해 댐퍼를 닫아 작은 불꽃만 남겨두고 잤더니 다음날 아침 다시 불을 지필 수 있는 숯이 남아 있었음에도 불구하고 거실 내부가 전혀 따뜻하지 않았습니다. 난방이 될 만한 온도가 아니었던 거죠. 이렇게 사용하면 자기 전에 난로를 껐다가 아침에 새로 가동하는 것과 별반 차이가 없습니다. 최소한의 난방이 되는 정도의 댐퍼는 상시 개방을 하고 있어야 되는데 그냥 불씨만 살려둔 것이었습니다. 만약 수동 댐퍼를 사용하시는 분들 중에 업체에서 말하는 10시간, 12시간 버닝 타임을 위해 댐퍼를 극도로 닫아놔도 나는 따뜻했다 그렇게 말씀을 하신다면은 그날은 아마 날씨가 춥지 않았거나 단열이 잘 된 집이어서 난로를 꺼도 되는 상황의 가능성이 매우 큽니다. 촛불로는 절대 공간을 데울 수 없다는 점 꼭 기억해 두세요. 그 다음 문제점으로는 연기가 실내로 유입될 가능성이 있습니다. 댐퍼를 수시로 조절해서 화실의 온도를 유지하시며 사용하시는 경우에는 해당되지 않지만 밤에 잠들기 전 장시간 버닝 타임을 확보하기 위해 댐퍼를 극도로 닫아놓는 경우를 생각해 볼까요? 잠자는 동안 화실 온도는 서서히 떨어지게 됩니다. 그러면 연통을 통해 빠져나가는 공기 온도 역시 낮아지죠. 단열에 취약한 연통이거나 이중 연통이라 하더라도 외부에 노출되어 있는 연통 특성상 부족한 화실 열기로 인해 화실 내부 장작이 모두 소진되기도 전에 연통이 식어 차가운 공기가 화실 내부로 들어와 역류하게 되면 아침에 일어났을 때 목이 칼칼하거나 냄새가 나는 등 실내 공기질이 나빠지는 것을 경험할 수 있고 불완전 연소로 인해 내열창도 끄으름으로 까맣게 되어 있게 됩니다. 그런 현상이 나타나기 전에 장작은 모두 연소가 되어야 됩니다. 혹 역류를 하지 않았다 하더라도 집 주변으로 불완전 연소된 연기와 가스가 머물러 있게 되면 창문을 열 때 오히려 매캐한 냄새가 실내로 들어올 수도 있고 바람으로 날아갔다 하더라도 이웃 주민들이 피해를 보게 되는 것이죠. 이는 생각보다 흔하게 겪는 현상입니다. 수동 댐퍼의 마지막 불편함은 벽난로 조작법에 익숙하지 않은 가족 구성원은 사용하기 어렵다입니다. 엄마 이거 봐봐. 나 없을 때 장작을 새로 넣으면 오른쪽에 있는 게 1차 댐퍼고 왼쪽에 있는 게 2차 댐퍼인데 장작 새로 넣고 둘 다 이렇게 바깥으로 밀어가지고 문을 활짝 그러니까 댐퍼를 활짝 열어줘야 돼. 공기가 많이 들어가게. 그리고 한 10분 정도 있다가 오른쪽에 있는 1차 댐퍼를 닫아주고 2차 댐퍼 놔두고 조금 더 있다가 불 상황을 보면서 점점 조절하면 돼. 알았지? 아, 나 몰라. 네가 해. 저도 어려운데 난로 사용에 익숙하지 않은 다른 가족들은 얼마나 어려울까요? 교체 이유 3번째는 연통입니다. 벽난로에 있어서 연통은 난로 본체와 용호 상박을 이루는 매우 중요한 부분입니다. 저는 그동안 벽난로를 외부에서 잠깐 사용했기에 단관 연통도 불편함이 없었습니다. 게다가 설치비를 줄이기 위해서 중간에 벽을 통과하는 부분만 단열재가 들어가 있는 이중 연통을 사용을 하고 나머지는 단관 연통으로 설치를 했는데 이는 매우 바보 같은 결정이었습니다.
단관연통을 사용하게 되면 목초액이 다량으로 발생되게 됩니다. 난로에 관심이 있으신 분들은 아마 연통을 타고 흐르는 보기 싫은 검은색 액체 자국을 보신 분들도 계실 텐데요. 이게 바로 목초액입니다. 제 아무리 잘 말린 수분 함유량 20% 미만의 참나무 장작을 사용하시더라도 1kg의 장작을 태우면 200g의 수분을 함유하고 있다는 것이 됩니다. 이 수분이 증발하면 연통을 빠져나가면서 연통 내외부의 온도차로 인해 결로현상으로 연통 내부에서 목초액이 흐르게 됩니다. 내부에서 흐르던 목초액은 연통의 연결부를 통해서 외부로도 흘러나와 보기 싫게 만들게 되는 것이죠. 목초액은 미적으로도 보기 싫지만 매우 강력한 탄 냄새로 인해 후각적으로 안 좋은 냄새를 발생시키고 점성이 있다 보니 연통을 타고 밖으로 빠져나가는 불완전 연소된 다른 유기물들과 결합해서 끈적끈적한 크리오소트라는 것이 연통 내부에 쌓이게 됩니다. 이는 마치 사람의 혈관을 막아 혈액순환 장애를 일으키는 혈전처럼 쌓여 연기 배출을 원활하게 하지 못해 난로 성능을 저하시키며 심한 경우 침리파이어 현상까지 발생시키는 요소입니다. 목초액은 수분과 결로로 인해 발생되는 만큼 이 두 가지를 막아주면 어떤 경우 10년 동안 연통 청소를 하지 않아도 될 정도로 크게 해소를 시킬 수 있는데요. 수분은 생나무가 아닌 건조가 잘 된 장작을 사용하시면 되겠지만 결로의 경우는 연통의 단열로 해결하는 수밖에 없습니다. 저 역시 조금이라도 해결해보고자 외부 연통의 단열을 위해서 세라쿠울이라는 단열재를 구입해 연통을 감싸 주었음에도 조금 나아지긴 했지만 이중연통만큼의 성능을 보여주지 못했습니다. 두 번째는 난로의 성능 저하 및 연기 역류가 발생될 수 있습니다. 이는 아까 피카소 뺨치는 그림 실력으로 연기의 역류 현상을 설명드렸었는데 단열이 안 된 연통은 더 쉽고 더 빨리 그 역류 현상이 진행되는 것이죠. 자, 이렇게 제가 10일 만에 난로 교체를 결심하게 된 세 가지 이유를 화력, 수동 댐퍼, 그리고 연통이라고 말씀을 드렸습니다. 많은 것들을 전달해 드리려고 노력을 했지만 미흡한 부분이 있을 수 있고 여러분의 환경과 또 다른 부분에서 오는 차이점도 존재할 수 있지만 그것이 크던 작던 분명 벽난로 선택에 있어서 도움이 되셨으리라 믿고 싶습니다. 그 모든 것을 고려해서 바꾼 벽난로가 지금 제 뒤에서 잘 가동되고 있습니다. 과연 이 벽난로는 제가 얘기한 세 가지 불편한 점들을 모두 해소해 줬을까요? 제가 준비한 1부 영상은 여기까지입니다. 다음 2부 영상에서는 세 가지 불편한 점을 해소하기 위해 왜 저 업체의 벽난로를 선택했는지에 대해서 설명드리는 영상을 준비했습니다. 이 겨울이 가기 전에 현명한 벽난로 선택을 하시는데 도움이 될 수 있도록 빨리 준비하고 편집을 해서 올려보도록 하겠습니다. 제 채널은 시골 생활을 하는 저의 모습이나 노하우 등을 공유하는 채널이지만 요즘 계절이 계절인 만큼 벽난로에 대한 영상을 연속으로 올리게 되었는데요. 구독을 해주시면 다음 영상도 빠르게 만나보실 수 있습니다. 감사합니다.